สวัสดีจ้า ยายหนูมาแล้วจ้าพี่น้องจ้า มื้อนี้มาพ้อกันคือเก่าค่ะ ยามมื้อเช้าๆ นะคะ มื้อนี้ยายสิพาพี่พาน้องมากินตำบักถั่วค่ะพี่น้องนะคะ ตำบักถั่วซื้อมาเมื่อกี้นี่ค่ะพี่น้อง อยากกินค่ะ เช้าๆ แนวนี้เนาะ กินแบบง่ายๆ ตำบักถั่วนี่ค่ะ แล้วก็มีแหนมปิ้งค่ะพี่น้อง แหนมหมูปิ้งสองห่อค่ะ คิดฮอดคิดถึงกันคือเก่าค่ะพี่น้อง บ่ได้เจอหน้ากันโดนนะคะ มา มาจ้าพี่น้อง มากินข้าวนำยายค่ะ นี่ค่ะ ข้าวเหนียวสองถุงค่ะพี่น้องนะคะ กินง่ายๆ ค่ะ มาจ้าทุกคน กินข้าวนำกันค่ะ ห่าลางเทื่อยายบ่ค่อยได้เฮ็ดคลิปนั่งกินนั่งเว้านำพี่นำน้องค่ะพี่น้อง ก็ขอโทษขออภัยหลายๆ เด้อค่ะ เพราะว่าการทำงานเนาะค่ะ ทำงานยากอีหลีค่ะพี่น้อง แต่ละมื้อแต่ละเว็น ต้องเข้าใจค่ะ แล้วก็ยายสิแจ้งให้พี่ให้น้องฮู้ว่า FC เนาะค่ะ FC ถามมาว่ายายเป็นหยัง คลิปยายเป็นหยังคือบ่มีโฆษณาเข้าพี่น้อง เกิดอันนี้หยังก็พี่น้อง ผิดพลาดนิดนึงค่ะ คือยายก็บ่ฮู้ว่ายายไปเฮ็ดผิดกฎอีหยังเขาเจ้านะคะ เขาเจ้างับโฆษณายายค่ะพี่น้องนะคะ ยายก็ท่าเบิ่งประมาณเดือนหนึ่งค่ะพี่น้อง ถ้าเดือนหนึ่งก็คันโฆษณาบ่เข้านะคะ ยายก็สิเฮ็ดช่องใหม่นะคะ ขอโทษขออภัยหลายๆ พี่น้อง เพราะว่าอยู่ซื่อๆ นะคะ ให้ระวังกันเด้อค่ะพี่น้อง คือแบบว่าเฮาบ่ฮู้นะคะ ว่ากฎระเบียบเขาอีหยังเนาะ กฎชุมชนอีหยัง กฎชุมชนเนาะค่ะพี่น้อง มี FC ถามมาว่าเป็นหยังยายเบิ่งคลิปแล้ว โฆษณายายบ่เข้า โดนระงับค่ะพี่น้อง ทำใจค่ะ การเฮ็ดช่องยูทูบต้องทำใจค่ะนะคะ แต่ว่ามันมีเหรียญ เหรียญนี่มันขึ้นอยู่ค่ะพี่น้อง เหรียญขึ้นนะคะ บ่แม่นว่าระงับโฆษณาล่ะ มันสิเหรียญบ่ขึ้น เหรียญขึ้นค่ะพี่น้องค่ะ ของยายก็ขึ้นเรื่อยๆ ค่ะ แต่ว่าคลิปเก่าๆ นะคะ มันจะมีโฆษณาอยู่ค่ะ แต่ว่าคลิปใหม่มันจะบ่มีขึ้นนะพี่น้องนะ ยายก็บ่ฮู้คือกันว่าผิดหม่องใดค่ะ แจ้งให้พี่ให้น้องทราบกับพี่น้อง FC เพิ่นข้องใจมา มาจ้ะ บ่ต้องไปซีเรียสค่ะพี่น้องนะคะ ยายบ่ซีเรียสค่ะ ขอแต่ว่ามีข้าวกินนะคะ มาค่ะ มื้อนี้มากินข้าวกับตำบักถั่วค่ะพี่น้องนะคะ มาพี่น้อง แซ่บนำกันค่ะ บ่มีผักกับค่ะ แซ่บค่ะ ตำบักถั่วใส่ปู ขาดผักค่ะพี่น้อง บ่ได้ไปตลาด ซื้ออยู่นี่ค่ะ หลังบ้านนี่ มื้อนี้อาจสิแปลกตาแน่ว่ายายมาไส ยายมาสาทรค่ะ นั่งรถตะล่อนตะล่อนพี่น้อง ตั้งแต่ 6 โมงครึ่ง 6 โมงครึ่งส่งหลานไปโรงเรียน ชอบค่ะ คิดฮอดคิดถึงกันคือเก่าค่ะพี่น้อง บ่ลืมค่ะ ทางบ้านเฮาเนาะ เขาเจ้าเกี่ยวข้าว ออนซอนอยู่ พี่น้องเฮาเพิ่นได้ข้าวหลาย พี่น้องได้กินข้าวใหม่กัน แต่ว่าราคาข้าวก็บ่เป็นราคาเนาะพี่น้อง สงสารพวกเฮ็ดไร่เฮ็ดนากันเนาะ ดีใจนำที่ได้ข้าวหลาย แต่ว่าก็สงสารค่ะ ราคาข้าวลด มันจะลด ชาวไร่ชาวนาเฮา แซ่บพี่น้อง แซ่บ ปิ้งแหนมหมูก็แซ่บ กับบัตรยัง กินข้าวแซ่บๆ นำกันพี่น้อง ตำถั่วก็กินฮอดบรรยากาศทางบ้านเฮา อากาศหนาว แต่ว่าในกรุงเทพฯ นี่ ร้อนคักค่ะ แดด แดดจ้ามากๆ เลย สองมือเลยค่ะ แซ่บแฮง แซ่บแฮงค่ะพี่น้อง แซ่บหลาย แซ่บหลาย กินแซ่บกินนัวคือเก่า ตำบักถั่ว แซ่บๆ ค่ะ แซ่บโพด แซ่บโพด มายายกินตำบักถั่ว เอิ้นยายกองก่อน ฮ้อนคักฮ้อนแน่ อ๋อ แซ่บอีหลีพี่น้อง มันเป็นเพราะหิวกะบ่ฮู้ เผ็ดพร้อม ทั้งเผ็ดทั้งแซ่บ แซ่บแซ่บพี่น้องครับ ฮ้อนคัก ฮ้อนโพดฮ้อนโพด เผ็ดพี่น้อง คลิปนี้กะส่ำนี้แหละพี่น้อง ยายว่าสิกินให้มันเบิด มันยายกะบ่เบิด ยายเผ็ด ยายกะขอบคุณสำหรับการติดตามช่องยายหนูจ้าด้วยค่ะพี่น้องจ๋านะคะ เป็นกำลังแรงใจให้ยายมาดีตลอดเสมอค่ะพี่น้อง ยายบ่เคยลืมค่ะ คิดฮอดคิดถึงกันคือเก่าค่ะ ไปแล้วค่ะ คลิปนี้ก็ได้นะคะ สวัสดีนะคะ บ๊ายบาย